ដើម្បីទទួលបានវីដេអូល្អៗថ្មីៗសូមបងប្អូនគ្រាន់តែចុចសញ្ញាមេដៃ Like និងចុចនឹងជួយចុចពាក្យ Subscribe តែប៉ុណ្ណោះនឹងបានទទួលនូវវីដេអូល្អៗថ្មីៗថែមទៀតរឿងស្ដេចលិជវីនិងភូមិទេវតាសម័យពុទ្ធកាលមានស្ដេចលិជវីមួយព្រះអង្គព្រះនាមអម្បសខរៈនៅនគរវេសាលីជាស្ដេចមច្ឆាទិដ្ឋិយល់ថាលោកខាងមុខមិនមានមនុស្សសត្វទាំងអស់តែស្លាប់ទៅសូន្យគ្មានកើតទៀតព្រះរាជាអង្គនេះតែងបៀតបៀនពួកពុទ្ធបរិស័ទមានភិក្ខុសាមណេរជាដើមរាល់ពេលវេលាដែលបានជួបប្រទះក្នុងក្រុងវេសាលីមានឈ្មួញលក់ដូរនៅច្រើនកាលនោះមានឈ្មួញលក់រៀនមួយរូបជាបណ្ឌិតអ្នកប្រាជ្ញបរិបូរដោយសិលនិងទានមានចិត្តសប្បុរសបានឃើញទឹកភក់ដក់នៅកណ្ដាលផ្លូវជាហេតុឲ្យលំបាកដល់មហាជួនទៅមកក៏យកឆ្អឹងគោទៅដាក់រៀបលើភក់ហើយយកដីចាក់ធ្វើផ្លូវនោះឲ្យស្អាតល្អឡើងពេលថ្ងៃក្តៅទៅងូតទឹកជាមួយសំឡាញ់ម្នាក់ប្រឡែងគ្នាយកសំពួតសំឡាញ់នោះលាក់លែងជាលបែងឲ្យសំឡាញ់នោះអាក្រាតនៅខ្លួនទៅទេដល់ត្រឡប់មករៀនផ្សារវិញជួនជាពេលនោះក្មួយប្រុសរបស់គាត់ទៅលួចទ្រព្យគេមកទុកនៅលើរៀននោះពួករាជបុរសចាប់យកទាំងពីរអ្នកទៅថ្វាយស្ដេចលិជវីព្រះរាជាឲ្យយកឈ្មោះនោះទៅសម្លាប់ចោលឯក្មួយឲ្យដោតទុកលើឈើអណ្ដោតក្បែរកំពែងវាំងឈ្មោះនោះស្លាប់ទៅកើតជាភូមិទេវតាអាក្រាតកាយទៅទេមានសេះសមួយជាយានជំនិះសេះនោះឈ្មោះមโนជប់មានរិទ្ធពូកែអស្ចារកើតឡើងដោយអំណាចបុណ្យដែលបានធ្វើផ្លូវភក់ឲ្យស្អាតពីជាតិមុននោះឯងដែលអាក្រាតខ្លួនទៅទេនោះដោយទោសដែលយកសម្ពួតលាក់ធ្វើឲ្យសំឡាញ់អាក្រាតកាយកាលពីជាតិមុនដែរសេចក្តីប្លែកថាភូមិទេវតានោះតែងតែជិះសេះទៅប្រាប់ក្មួយដែលជាប់ឈើអណ្ដោតថាកាលដែលគេធ្វើទោសនោះគូជាទីពេញចិត្តណាស់ព្រោះជាទោសតូចស្រាលតែដល់ស្លាប់ទៅធ្លាក់ទៅនរកទទួលទោសធំជាងនេះឆ្ងាយណាស់ដូច្នេះចូលអ្នកខំអត់កុំធ្ងោភូមិទេវតាចេះតែជិះសេះមកប្រាប់ក្មួយដូច្នេះរាល់ពេលពំដែលខានសង្ខេបសេចក្តីនេះត្រឹមនេះសិននឹងនិយាយអំពីស្ដេចលិជវីព្រះនាមអម្បសខរៈនោះស្ដេចចេញទៅតតទីក្រុងបានឃើញស្ត្រីមានរូបល្អម្នាក់ជាប្រពន្ធរបស់កសិកៈបុរសដែលកំពុងអើតមើលព្រះអង្គគឺជួនជាព្រះរាជាតតព្រះនេត្រទៅចំនាងក៏លឹបចូលក្បាលទៅក្នុងផ្ទះហាក់ដូចព្រះច័ន្ទចូលទៅក្នុងដុំពពកព្រះរាជាកើតសេចក្តីស្នេហាចំពោះរូបស្ត្រីនោះលុះត្រឡប់មកព្រះរាជដំណាក់វិញប្រើរាជបុរសឲ្យទៅសួរតើនាងនៅក្រមុំឬមានប្តីហើយរាជបុរសសួរដឹងថាជាភរិយារបស់កសិកៈបុរសក៏ចូលទៅក្រាបទូលព្រះរាជាតាមដំណើរព្រះរាជាកើតព្យាបាទវិតកៈរិះរកឧបាយនឹងសម្លាប់បុរសនោះយកប្រពន្ធក៏បានឃើញឧបាយមួយទើបប្រើរាជបំរើឲ្យទៅហៅបុរសនោះមកបង្គាប់ឲ្យទៅបេះផ្កាឈូកនិងយកដីក្រហមពីស្រះប៉ោករណីចម្ងាយ3យោជន៍ពីក្រុងវេសាលី
ฮาวอ่อยเยอะบ้านเมื่อตอนขนมเปียทั้งไงบ้าเมื่อเหมือนตอนที่ดอลยุบตืบเมื่อดอลตรึสำหรับเจ้าบ่รอนู่ตัวตูลเปรอะเรียกบัญชีหายมันนี่มันนี่รวดสำดาวตัวสระเปล่าการในนู่ไอ้สายเลจวีลูกบ่รอจังพอตื้อบ้านปรับดอลเนี่ยจำทวีถ่าบ่าคืนบ่รอนู่เยอะกาชุกหนังได้กระห้องเมื่อเตาบัดทวีกับเอาโจลดอลยุบจำบากอ่อยโจลกะเสกะบ่รอคำรวดตึกดอลสระเปล่าขารันไหนคืนปุใบซากอะระตึกนี่มัดคลูนกูคลาดนึกจุ่มวิ่งสระนู่ก็บ่วงซวงประกาศเสกได้ตกระบอกคลูนปุใบซากลือหายเมียนจัดอันนัดเอาใบปากกาชูกเยอะได้ตรอลบเมกวิ่งเมื่อดอลหมดทวีแหวงไงเดอซีลสลับแต่คืนทวีบัดคอมไซฮาวกขมิ้นเนี่ยนะบากอ้อยกาเซกะบรอกระเล่มือตือขังตะบงแหวงคืนบุรอกำปงไซทงโง่เนื้อลื้อชื่ออันดาวก็ในเย่ปรับอ้อยบรอนู่เวจิสะไซจุยดังลือถักลูนยักกาชูกนังได้กระห้องเมกดอลตอนไปวิลีบอรอจอบเชิญดาวในยัยปรับท่าขยมเนี่ยยักเวจิสะไซเหมือนบานตีปลวกขยมจีเนี่ยเหมียนตู้โสมเนี่ยยักภูมิเตวบดาเวจิสะไซวิ่งบันติเมกดอลหายดอลเปลประลุบภูมิเทวดาเมกดอลบรอนุดำนาปรับตามดำนาเรื่องภูมิเทวดาพร้อมตัวตูทเวสะไซหายจิสะตรลบตัววิ่งพระฮาริจีกาลบาพระอาทิตย์เล็กบัดหายก็เอาเรียกบรอทเวจิรักมือตาคืนกะเสกะบรอเมกปีรักกาหายหรือนึ่งเรียกบรอจังตือกราคำเปิงเวียงคืนบรอนู่คำปงองคุยกาตกก็นอมตือทวายแปรเรียจีดาวจอดประกันท้าเมกหูเปลกำนัดตรือแปรเรียจีเยอะตุดาวชีวิตแปรเรียจีกรอนแต่เติร์ดคืนบรอนู่ก็ดะตุเอาท่าตรือเรียกบรอเยอะตือสำลับกะเสกะบรอตูลองวอตามเสกได้ปัดระบอกลูนเฮยอ้างดอลสะใส่ระบอกลูนถ่าบ่าเปรียเรียจีปุ่มชื่อตีจำสู้ภูมิติวดาได้แต่งจีเซเมื่อเอาอีเอาวัดดอลบรอจวบเชื่อนดอลหนุ่มจ่อเปรียเรียจีตอลปลายดอลจ้องคืนภูมิติวดาก็เอาอีบรอนู่น้อมติจูบดอลเปลประลบภูมิเทวดาจีเสะเมิกแปรเรียจีตัดเคยหายตระสู้ถ่าเนี่ยจีสะไซกะเสกะบรอในหรือบรอในบ้านน้อมเยอะกาหนังได้เมิกดอลมนทงไงหลักหรือภูมิเทวดาตูลถ่าจีสะไซแมนบ้านเคยบรอในน้อมอยากได้หนังกาเมื่อดอลมุนไงเล็กแมนกาเซกะบรอกบานรุยคลุนตือดำนาลำปีภูมิเทวดาเมียนปราธนาอยู่เฮยจ่องตูนเมียนสไลเลจวีอ๋อยเล่าบ้องไม่ช้าติดแถจังนังดอกขมุยดอกบอกคลุนอ๋อยบานรุยปีเชิญดาวจูนจีเอากาโนสไลด์เลจวีจังดังปปกรรมระบบภูมิเทวดาก็ตรัสสู้ถ่าเนื้อนื้อตีนายืงมันได้คืนภูมิเทวดากราบตูลถ่าพี่ดำฉินเนื้อลุ่เรียนซาบ้านเรกบ้านเรศาสลถือเตียนสันซอมบนกุศลเซิงเซิงจิจารณ์
จีเนวีอำเภอตุจรัตมันรมลบเข้าจับมันทื่อตามอำเภอจัดเปียบกลุ่นไงมุ้ยเต้กิจเจ้าตูลพระบังคุ้มทะลุตรอบกีมหาเรียกบ้านเอาเรียกบ่รอสำลับตูลพระบังคุ้มเฮยยกมุ้ยตูลพระบังคุ้มตึดาวเลื่อเชิญดาวดอยบนได้ตูลบังคุ้มบ้านเธอหนูไอ้นอมเมื่อกาจิตติวดาไอ้เซนี่ก็ได้บนได้ตูลพระบังคุ้มบ้านยกชังกู้ตึดะลุบหัวทือเพลออ้อยมนุษย์ดาบานสูลพระฤาจีตราสู้ตีท้าโจให้เอาไว้บ้านชิเนะเมียนสมปวดลีผู้แม่เทวดาตูลถานี่คือตูได้ตูลพระบังคุ้มยกสมปวดสำลังเลียเลี้ยงจิละใบทือเอาสำลังนู่อากาศเนื้อคลุนตัวตีโซมหาริจเรียบมันแม่นดูมหาริจทลอบยูลท้าสลับตัวโซนเถื่อบนบาปมันเมียนพอลหนุตีขนมเป็นนุประริจีหาดูจิบเนี้ยประอังท่าอันประหายยูลข้อติดังผู้มาเทวดาก็ตูลบังเจียสิกได้ติดท่าบนก็ได้บาปก็ได้ได้บกกลทั่วเฮยมันทราบโซนตีตงเอาพอชินิกเป็นนี่บ้ามหาเรียกตรวงไม่ตาดอลตูลมังกุมได้ขมิ้นสมบูรณ์สลิโซมหาเรียกยกสมบูรณ์ตัวโปรเกนซองอดตื้อพอจมพัวตูลมังกุมตูลมังกุมหนังบ้านสลิถนอบมหาเรียกหนังบ้านเติดคืนพอลเตียนจะจะบ้าจมปู่ประเนตรประริจีตรวงประดมราธามันเนียลตีวดาเอายืงยกสมปู่ตุโปรกินซองอังไอนาตีวดาตูลถาโซมหาเรียกโปรกินจมปู่ประกะกัปเปตัดเทจีเปรอะรหันได้ลูกไตนิมวนบันบาทขนมกรงเวสไลเปรอะริจีอยากสมปูดเปรอะริจะตรอบเมียนสัจหมดหลอเตอโปรเกนเปรอะกัปเปตัดเทหายอดตื้อพอจมปูดเตวดาขนมเปนุเตวดาบานสิดันดอบสมปูดตบหายตือกันสำนักเปรอะกาเปตัดเทนุเพลียมเปรียริจีบานเติดคืนเจียนังประเนตสิกได้ยูลข้อมิชาติดแทะก็รลวดบัดอ้อขนมเปนุเองหายตราบังกอบอ้อยริกบ่รอดอเล่งบ่รอได้จวบเชิญดาวบ่รอนุบานรู้ปีเชิญดาวหายคอมมือมุกดำบ้าบานสาจีก็โจตึบุบานสำไรจีแปรรหันไอแปริจีบานทวายคลุนจีอุบาสะระซาสลพรัมสลอุปาสดไงมุยบานสับทอมติสนาระบอแปรกับเปตัดเทกบบานสำไรดอลสาวตาปฏิพอลหองบานสำไรพอลดอลซาตาปฏิพอลขนมปีหนูตื้อบาทสมบัติจบในวิดีโอนี้แต่ปนนี้สมองปอนช่วยจดเพื่อ subscribe น้องช่วยจดสัญญาเมตไดไลค์พ่องบาทสมองคุ้นส่วนเรียบเรียบบาท